Agulini kaitham hostel thangwi visit khaikha Montri Bikash Debbarma. Miya thangnaio Doctor B A Ambedkar ni hostel ni rwng swrwngnairokni aro mami songnairok aroni muikhwtwngrok khogwi twlangmani, alu dal piyaj rok twlangmani a gotonano khwnawino tini Doctor B A Ambedkar tei Girls Hostel Women's ni tei Boys Boarding Hostel o thangwi Montri Bikash Debbarma thangwi aro visit khaimani mampli kwsai phaikha haino hai chini mampli o. Tei a kaitham hostel o light kwrwi, twi kwrwi tei twi hamyarok wng tongmarokno dakti dakti swnamwi rwnani kok rwkha Montri Bikash tei hostel o kwtal soba riwi tei kwtal mami songnairok borok riwi kaham khe naikolnai hwnwi sai khwnarwkha Montri Bikash. Tini Doctor B Ambedkar hostel o thangwi joto rwng swrwngnairok bai thangwi malaikha tei aroni tamo tamo patimung wngkha, aro tamo somosya wngwi tongkha, amorokno thangwi tini Montri Bikash thangwi a rwng swrwngnairok bai thangwi malaikha. Nainaidi tamo sakha borok bai malaimani yagulo. কেক আর কিতা? কেক, বিস্কুট, কলা দিছি নি? একটা বেল কিনতে পারেন না আপনারা, বেল? সব ছাঁটাই করবো আপনারা। বয়া বয়া নি মস্তি করন, এখানে মস্তি করন জায়গা না। এরা পোলাপানি এখানে পড়াশোনা করবো, ভবিষ্যৎ গড়বো এখানে। এখানে এমনি মস্তি করার লাগে না, খাইয়া আছে না, এখানে আরাম করার লাগে না। সিকিউরিটি কই? সিকিউরিটি, সিকিউরিটি আয়। কালকে একটা বেল কিনবেন এখানে, পরের দিন আমি দেখবো। একটা বেল কিনবেন কালকে, আজকে বেল কিনবেন। দাঁড়াও, এভাবে লাইন লাইন করে দাঁড়াও, মনে। স্টুডেন্টের রেজিস্টার আনেন। সিকিউরিটি গার্ড কই? অনেকবার হয়ে গেছি, তোমরা দেখে গেছি, ঠিক না? কোনো প্রবলেম আছে নি? জলের প্রবলেম আছে? জল স্নান করছে না আজকে, মনে? স্নান করছে না, জল আসেনি? জল নাই? জল নাই? জল নাই? লাইট আসেনি? ফ্যান আসেনি? ফ্যানের ক্যাপাসিটি নাই? বাথরুমের লাইট নাই? আছে? ও আমারে কও, তোমরা সব সমস্যার সমাধান আমার সঙ্গে আছে officer, district welfare officer আছে আমাদের, তোমরা তো দেখেছে অফিসার। কালকের মধ্যে আমরা সব কিছু ঠিক করে দেবো। কও তোমরা কি কি সমস্যা আছে কও। আমি দেখছি, নিউজে দেখছি, তার জন্য আজকে সকালে আইছি। কি সমস্যা আছে কও। কও না, মুখ না খুললে কইলে তোমরা যে সমস্যাগুলি সমাধান হইব নি? কও, কিছু হইতো না। কও, আমারে কও। কারণ অনেক সময় যদি শরীর টরীর না ভালো থাকে, হ্যাঁ। তা আমরা যদি কই, ম্যামরা যদি তেমন আমি কিতা পারি না শুনি কই। ঠিক আছে। আর কিতা আছে মনে কও? স্যার, জলও ঠিক মতো দেয় জল না। নাই? আর কি? খাওয়ার জল থাকে না প্রায় সময়। খাওয়ার জল থাকে না? কুলার নষ্ট। কুলার নষ্ট। ফিল্টার লাগবো না? ফিল্টার আছে। ফিল্টার আছে? হ্যাঁ। আর কি, বাথরুমে? বাথরুমে লাইট নাই। লাইট নাই? একটাও লাইট নাই না? স্কুলে থাকে, রান্নাও হয় না ঠিক মতো। ঠিক আছে ম্যাডাম, বল। Ei, norokni tamo somosya sade. Saya hwnkhe bahai khe naisa norok. Phade. Masa sabai phade yang bwskango phai. Masa ini line koro. 11 আছে, এদিকে লাইন করো, 11। আচ্ছা, হ্যাঁ। আচ্ছা, আচ্ছা, time, time, time ma chaya. Ma ma to kokha. Twi da, twi da to. Koijon songnai, koijon? Songnai pachjon tongo. Tei tam tong, tei tam tong osubida, light kwrwi. Light kwrwi, bathroom o light. Fan rok kwrwi. Fan tongo. Fan tongo, mane guriya, kom khe guribo. Thik ase. Norok ki somosya ase mane kok? মানে খাওন, মানে timely খাওন পাও না, না? অনেক সময় দেরি হয়, অনেক সময় 10:30টা বাজে ভাত দিতে দিতে। ভাত দিতে দিতে, আর তোমরা খাইয়া সেরে গিয়া সেরে স্কুল আর টাইমলি। অনেক সময় ভাত তো সিদ্ধ মানে হয় সিদ্ধ না, হয় না। চালের মতন থাকে। ঠিক আছে। আর তরকারি রান্নার সময় পুরা জল দিয়া একটু লাড়া দিয়া লামাইলাম। লামাইলা। মানে খাওয়ানটা ভালো না আর কি, না? ঠিক আছে, আমি দেখছি। আর দিদিমণিরা, দিদিমণিরা এখান থেকে করেন, কালকের মধ্যে এখান থেকে সরান, সুপাররা সরান এখান থেকে, হইতো না এভাবে। স্ট্রিক্টলি হইব, তাই না? জায়গার অন্যরা আনেন। আমি আজকে আমি এই ডাইরেক্টরের সঙ্গে কথা কইতেছি। হ্যাঁ, দিদিমণিরা এখান থেকে আজকে থেকে সরান, আজকের মধ্যেই সরাই দেন, হইতো না এভাবে। জল নাই, আমার পোলাপান খাইতে পারতো না, এভাবে হইতো না। জল, লাইট আর খাওয়ান টাওয়ান। 30 জন তো নাই, 130 জনের আর কতজন? আর 30 জনের, 30 জনের কত টাকা? ডেইলি কত টাকা? 100 টাকা হলে কত টাকা? 3000 টাকা। মাসে কত টাকা? তো একটা এই টাকা দিয়ে আপনারা কন্টিনজেন্সি আছে, এই টাকা দিয়ে একটা বাল্ব করান যায় না, একটা ফ্যান করান যায় না নি? স্যার, ফ্যান আর লাইট তো দিবে না ঠিক করে। তে লাইট, লাইট, মনে আমার কথা শুনো তোমরা। প্রত্যেক শনিবারে স্নানের আগে হারপিক দিব তারা। আর তোমরা স্নানের আগে ব্রাশ করবা, সবাই যার যার টয়লেট করবানি, করবানি? হ্যাঁ করো, করবানি? কে কে করবো হাত তুলো, কে কে তুলবো, কে কে করবো হাত তুলো। সবাই নিজের রুম পরিষ্কার করবা, হ্যাঁ? আর বাথরুম পরিষ্কার করবা প্রত্যেক শনিবার। হাত নিচে করো। হারপিক দিব, ব্রাশ দিব, আর টয়লেট লাইট না থাকলে লাইট লাগাও। আমি কালকে আমি ইঞ্জিনিয়ার পাঠাইতেছি, পরের দিন এক সপ্তাহ পর আরেকবার আমি আমুক। ঠিক আছে, ভালো করে পড়াশোনা করো, খাওয়ান টাওয়ান দাওয়ান যা সুবিধা আছে, যা আছে আমি দেখবো, হ্যাঁ, আমি দেখবো এগুলি সব, হ্যাঁ, আমরা দেখবো। আর কোনো প্রবলেম নাই তো? হ্যাঁ, আর মোবাইল আছে নি তোমাদের কাছে? মোবাইল কেউ ইউজ করে না, হ্যাঁ, মোবাইল মানে ইউজ করে না কেউ, হ্যাঁ, মোবাইল ইউজ করে না। আর আমরা নতুন এই দিদিমণিরে দেওয়ার পরে এটা বেল টেল সব করে, হ্যাঁ, এগুলি সব কাল আজকে পাতারি বাবুরে আমি দেখাইতেছি, এগুলি লাইট ফ্যান কি কি আছে এগুলি আমি সব ঠিক করাইতেছি, হ্যাঁ, আমি পাঠারে আমি পাঠাবো। তোমরা এই মাসের পরে তোমরা এখান থেকে বিদায় দেওয়া হইব। তোমরা আপনাদের কাজ কি? যে কোনো লোক আইলে এটা চেক করার দায়িত্ব নি। তে কোনো যদি কেউ যদি আইয়ে লইয়া জায়গা এইভাবে হইব, পোলাপানের খাওয়ান যদি সব লইয়া জায়গা হইব? না, স্যার। তে আপনারা আইলে চেক করবেন, কোনো পুরুষ মানুষ এখানে এন্ট্রি নাই, এখানে সব মেয়েরা থাকে, তারা আমাদের ভবিষ্যৎ, তারা আগামী দিন আমাদের এই দেশকে, সমাজকে পরিচালনা করবো, তারা আমাদের ভবিষ্যৎ তারা। তারা পুরুষ বলতে তারা গার্জেনরাই আসে, তারা অন্য কেউ আসে না। তো তারা কইতেছে সময় মতন খাইতে পারে না, সময় মতন যাইতে পারে না, সময় মতন কাঁচা খাওয়ায়, এই করে, সেই করে। স্যার, রান্নাটা তো স্যার অন্য স্টাফরা করে। স্যার, সকালে আমার একটা কালকে যে এত যে দেখলাম যে রান্না মাসিরা সব জিনিস লয়ে যায়, তারার খাওয়ানটা হইব হইবে? না, স্যার। তে আপনারা ডিউটি কিতা? স্যার, আমার 7 দিন ছুটি আসলো, আমার হাজবেন্ডের অপারেশনে। গতকালকে আসলো ডিউটি? না স্যার, আমি আজকে জয়েন করছি আবার। না, না, আজকে জয়েন করছেন, ঠিক আছে, 7 দিনের আগে তো অনেক কিছু হইছে। হইছে না, হইছে না? স্যার, বিকালে ডিউটি আমার থাকে না স্যার, আমি 1টার সময় বেরিয়ে যাই স্যার। এভাবে হইতো না। পোলাপানের খাওয়ানো লাগে আমাদের রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহাজি টাকা বাড়াইছে, তারা একজনের ডেইলি 100 টাকা খাওয়া। পোলাপান যেমন ভালো করে খাইতে পারে, পোলাপানের ভালো যেমন তারা এখানে ভবিষ্যৎ করতে পারে। গরিব গরিব ঘরের ছেলেমেয়েরা এখানে, আমাদের এসসি এবং এসটি ছেলেমেয়েরা আছে এখানে, অনেক গরিব মানুষের ঘরের ছেলেমেয়েরা আছে, তাদের কথা চিন্তা করে আমাদের সরকার 100 টাকা করা হয়েছে তাদের। এভাবে হইতো না। উত্তম বাবু, এটা কাল আজকের মধ্যে সব ডিসিশন আপনারা একদম করা ফেললেন। আজকের মধ্যে করালেন। আপনি ওই পাঁচজন যে রান্না করে তাদের নতুন নাম দেন, দিয়ে আসলে আপনি প্রপোজাল করেন। এডুকেশন ডিপার্টমেন্ট না, আমরা নাম পাঠান, পাঁচটা নাম পাঠান, নতুন নাম পাঠান। এইভাবে হইতো না, নতুন পাঠান আর সিকিউরিটি চেঞ্জ করেন। অনেকবার ইনস্ট্রাকশন দেওয়া হয়েছে স্যার, অনেক। Loan, action loan. তাই না, অসুস্থ দেখতে স্যার আর কিছু। না, না, এই যে হইতো না, অসুস্থ দিয়া, তাই না, অসুস্থ হইব, আমার ছেলে মেয়েরা, আমার পোলাপানরা কষ্ট পাইব, এটাও হইতো না। আমার পোলাপানরা কষ্ট যেমন না পায়। আমাদের মুখ্যমন্ত্রী স্বপ্ন, আমাদের ছেলেমেয়েরা হোস্টেলে কষ্ট না পাক, তার জন্য আমাদের হোস্টেলের মানে টাকাও বাড়াই দিছে, খাওয়ান যেমন ভালো হয়। তারা, এই তোমরা ফুড আপেল খাওয়াইনি? আপেল, দুধ খাওয়াইনি? আপেলও খাওয়াই না? তোমরা আপেল খাওয়ান লাগে, দুধ খাওয়ান লাগে, টাকা বাড়াইছে আরো 20 টাকা। কতজন হইছে? Ei, joto media rokno, tini ang nukha norokni media ni bisingtwi no ang miya cherai rokni chamung nongmung tongmung je tongmani jotono khogwi tlango hwnwi. Tei o jagani je super, bo osusto, kam khai maliya, thik bai nai maliya cherai rokno. Aboni bagwi ani logi tongo district welfare officer, tei o jagani hostel super. Cherai rokni onek obijok khwnaka, khwnani bisingo jotono thik thak wngnai, borokni chamungo, borokni gorbor khaio, ei je mungo songnai rok jotono gorbor khaio, aboni bagwino bwskango borokno thik khainani bagwi ang sahoka, saibo rikha, khwnani bising jotono thik thak wngnai, agami dino chini cherai rok kaham khai poriseba mannai. Sir, kwcham paltogwi kwtal rinani dangkha, oro je staff tongnai. Oboisoi, oboisoi. Oboisoi ang kha ani officer no saka change khaina bagwi, khwna bumung rohornai, bumung khaima pore chwng change khainai. Sir, miya salsa salni swkang se nini oro kaisa deputation rimani TSF rok, phiya ba miya khe. Ang tini tei kubun jaga to thanai, tei dui tinta jaga hospital o thanai. Ang tabuk tei kubuni jaga o thanai. Agartala o same condition wngwi tongo sir, koyekta. Sudu Agartala ya, tabuk chini sorkar swachh proshason tubunani bagwi biometric system khainani bagwi already file process khaikha. Agami dino jokhon biometric system process wngnai, jotono swachhota phainai. Sir, kwbangma hostel ni bo complain, mairum hamya rok chario hwnwi, oro simi ya no. Ang nainai mo jotono cherwi nainai. Sir, koidin bisingo mo thik. Ang cherwi nainai, tabukni, mane chwng tabukni simno cherwi nainai. Tabuk ani logi tongo ani district welfare officer, bo tabuk cherwi nainai. Sir, obo ki daily de omo khe telangmani kwlai kha na, miya salsa simi telangmani kwlai? Miya to romjakha, naigra check, tak chwng check khainai. নমস্কার। প্রথমেই শুভ সকাল মিডিয়া বন্ধুদেরকে। আপনারা আজকে এসেছেন, আমার সঙ্গে এসেছেন। আমার সঙ্গে আছে আমার district welfare officer এবং দিদিমণি আছে, এবং আমি দেখেছি গতকালকে নিউজে, অনেক নিউজে দেখেছি, তার জন্য আজকে সকালে এসেছি। অনেক অব্যবস্থা দেখেছি। আমি অফিসারকে আমি নির্দেশ দিয়েছি আজকের মধ্যে এগুলি কারবাই করার জন্য। এখানে যে খাওয়া দাওয়ার, যে ছেলে মেয়েদেরকে খাওয়ার জন্য আমাদের রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী যে স্বপ্ন দেখেছেন, যে উদ্দেশ্য নিয়ে আমরা স্টাইপেন্ড বাড়িয়েছি, এখন স্টুডেন্টের আরও 20 টাকা বাড়ানো হয়েছে, ডেইলি একটা স্টুডেন্টে 100 টাকা। তাদের খাওয়া দাওয়া, তাদের যে সিস্টেম পরিবর্তন করার কথা ছিল, এই সিস্টেম পরিবর্তন হয় নাই। তার জন্য আজকে হঠাৎ করে আমি এসেছি। ছেলে মেয়েদের এখানে এসসি এবং এসটি, এখানে যে আমাদের সরকার ব্যবস্থাপনায় এখানে তারা পড়াশোনা করছে এবং তাদের যে খাওয়ান পরিবর্তনের কথা ছিল, এই খাওয়ান পরিবর্তনগুলি হয় নাই। তার জন্য আমি নির্দেশ দিয়েছি, যারা মাসি আছে এখানে রান্না করে, তারা, আমি দেখেছি গতকালকে অনেক নিউজে দেখেছি, এই মাসিরা নাকি ডেইলি পেঁয়াজ, লবণ, তারপরে অনেক সবজি, আলু, সব সবজি নিয়ে যাচ্ছে, তাদের খাওয়ানগুলি কেড়ে নিয়ে যাচ্ছে। তার জন্য অ্যাকশন নেওয়ার জন্য আমি বলেছি এবং দিদিমণিকে, দিদিমণি অসুস্থ আছে, কাজ করতে পারছে না, ছেলে মেয়েদেরকে দেখতে পারছে না, দিদিমণিকেও এখান থেকে রিলিজ করার জন্য আমি বলেছি। আগামী দিন যেমন ওর ছেলে মেয়ের, যারা আমাদের মেয়েরা আছে, এসসি এবং এসটি, আমাদের স্বপ্ন, ওরা আমাদের দেশের ভবিষ্যৎ। কারণ ওরা যদি ভালো করে পড়াশোনা না করতে পারে, এখানে কোনো ব্যবস্থা যদি ভালো না করতে পারে, তো আগামী দিন তারা ভবিষ্যৎ করতে পারবে না। তার জন্য সব ব্যবস্থা করব, আগামীকালের মধ্যে আমরা সব ঠিকঠাক করে দেব এবং আমি নির্দেশ দিয়েছি আমার অফিসারকে কালকের মধ্যে যেমন ঠিক করা হয়। ধন্যবাদ।